การแก้กรรม พระพุทธเจ้ายังแก้กรรมให้ผู้อื่นบ่ได้ การแก้กรรมขององค์สัมมาสัมพุทธเจ้านี่ คือละการกระทำ ทำชั่วบ่เฮ็ด เฮ็ดแต่สิ่งดีๆ สร้างคุณงามความดี สร้างบุญบารมี อันนี้สร้างคุณงามความดี อันนี้คือการละกรรม เมื่อซักฟอกด้วยเจริญสมาธิ เจริญสติ ให้เกิดปัญญา แล้วกรรมตัวนั้นสิหมดไป ถ้าเกิดว่าเฮาไปแก้กรรมอย่างอื่น บ่มีไผเก่งเท่ากับพระพุทธเจ้าดอก อย่าอวดอุตริ อย่าอวดว่าตัวเองแก้กรรมให้ผู้อื่นได้ อันนั้นคนนอกศาสนา คนมาทำมาหากินในศาสนาพุทธ เฮ็ดให้ศาสนาพุทธแปะเปื้อน อย่าสู่เชื่อเขา ศาสนาพุทธเฮานี่ประเสริฐสูงสุด ศาสนาละ ศาสนาปล่อย ศาสนาวาง ศาสนาอิสระ บ่บังคับผู้ใด ไผเฮ็ดไผได้บุญ ไผบ่เฮ็ดไผบ่ได้ ไผกินไผอิ่ม ไผบ่กินผู้นั้นบ่อิ่ม ผู้ที่โง่ที่สุดก็คือผู้บ่รักษาศีล บำเพ็ญเพียรภาวนา บ่เจริญเมตตา บ่เจริญสมาธิ นั่นแหละผู้ที่โง่ เกิดมาเสียสัตว์เกิด ผู้ที่ฉลาดนี่ สร้างบุญ สร้างกุศล สร้างคุณงามความดี สะสมบุญบารมีด้วยรักษาศีล บำเพ็ญเพียรภาวนา อย่าประมาทเด้อ สาธุ